안녕하세요. 예, 지금 12시가 넘었는데, 예, 눈이 오네요. 아, 이제 자기 전에, 장약을, 넣고 자야, 따뜻하잖아요. 근데, 눈이 오고 있어요. 눈이, 눈이 내리네. 예, 눈이 오고 있습니다. 이거 알죠? 예, 내복? 예, 눈이 오고 있어요. 눈이 오는 새벽. 아무도 없고 산밖에 없는데 오늘 여러분들과 대화 너무 재밌었습니다. 처음 오신 분들도 계신데 아무튼 눈이 내리는 가평, 저 위에가 산인데 여기는 산이에요. 일로 지나가면 쭉 산이 있습니다. 아무튼 눈이 내리는 밤, 오늘 감기 조심하시고요. 그러면 내일 뵙도록 하겠습니다. 굿나잇.